އިމާމް ނަވަވީ. 40 ޙަދީޘް. بسم الله الرحمن الرحيم. إن الحمد لله نحمده ونستعينه ونؤمن به ونتوكل عليه، ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا. من يهد الله فلا مضل له، ومن يضلل فلا هادي له، وأشهد أن لا إله إلا الله وحده لا شريك له، وأشهد أن محمدا عبده ورسوله، صلى الله عليه وعلى آله وأصحابه أجمعين، ومن تبعهم بإحسان إلى يوم الدين، وبعد. السلام عليكم ورحمة الله وبركاته. އެންމެހާ ލޮބުވެތި މުސްލިމް އަޚުން، މިރޭ އަޅުގަނޑުމެންނާ އެކީގަ މިވާ ޙަދީޘަކީ ވަރަށް މަޝްހޫރު ޙަދީޘް ބަސްފުޅެއް. އަދި ކިއެއްތަ، މުސްލިމުންގެ ތެރެއިން ވަރަށް ގިނަ ކުޑަކުދިންނާ ބޮޑެތި މީހުން ވެސް ހިތުދަސްކޮށްފައިވާ ޙަދީޘް ބަސްފުޅެއް. ދިގު ޙަދީޘް ބަސްފުޅެއް. ޙަދީޘް ޖިބްރީލްގެ ނަމުން މަޝްހޫރުވެގެންވާ ޙަދީޘް ބަސްފުޅު. އާދެ، މި ޙަދީޘަށް ޖިބްރީލް ޙަދީޘޭ ނަންދެވުނު ސަބަބަކީ، ޖިބްރީލް ޢަލައިހިއްސަލާމް ވަޙީގެ މަލާއިކަތާ މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ އަރިހަށް އިންސާނެއްގެ ސޫރައިގައި ވަޑައިގެން ސުވާލުތަކެއް ކުރައްވަނީ. އިސްލާމްކަމާ، އީމާންކަމާ، އިޙްސާންކަމާ، އަދި ޤިޔާމަތުގެ ވަގުތާ މެދުގަ ސުވާލުތަކެއް ކުރައްވަނީ ޞަޙާބީންގެ މަޖިލީހެއްގަ. އެއަށްފަހު މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އެ ސުވާލުތަކަށް ޖަވާބު ދެއްވަނީ. އެހެންވެ، މި ޙަދީޘަށް ޖިބްރީލް ޙަދީޘްގެ ނަމުން ނަންދެވިގެން ވަނީ. މުޅި އިސްލާމް ދީން މި ޙަދީޘްގައި މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ވަނީ ޚުލާޞާ ކޮށްދެއްވާފަ. ޢިލްމުވެރިން މި ޙަދީޘްގެ ޝަރަޙައިގަ ބޮޑެތި މުޖައްލަދު، ބޮޑެތި ފޮތްތައް ލިޔުއްވާފައިވާ ޙަދީޘެއް. އަދި ޢުމަރު ބިން ޚައްޠާބު ރަޟިޔައްލާހު ޢަންހުގެ ކިބައިން އިމާމު މުސްލިމް އެކަލޭގެފާނުގެ ޞަޙީޙުގަ މި ޙަދީޘް ރިވާކޮށްފަވަނީ. عن عمر بن الخطاب رضي الله عنه قال، ޢުމަރު ބިން ޚައްޠާބު ރަޟިޔައްލާހު ޢަންހު ކިބައިން ރިވާވެގެން އައިސްފަވޭ. بينما نحن عند رسول الله صلى الله عليه وسلم ذات يوم. ތިމަންމެން މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ އަރިހުގަ އެއްދުވަހަކު ތިއްބަވަނިކޮށް، އަދި އެބޭކަލުންގެ އާދަކާދައިގެ މަތިން މިސްކިތްކޮޅުގަ މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ މަޖިލީސްތަކުގަ ޢިލްމު އުނގެނުމަށްޓަކާ ތިއްބަވަނިކޮށް، اطلع علينا رجل شديد بياض الثياب. އެތަނަށް އެ މަޖިލީހަށް ވަޑައިގެންނެވިއޭ ބޭކަލެއް. ޢުމަރުގެފާނު މި ވިދާޅުވަނީ. އެއަށްފަހު ޢުމަރުގެފާނު މި ސިފަކޮށްދެއްވަނީ އެ ބޭކަލެއްގެ ސިފަތައް. شديد بياض الثياب. ލައިން ހުރި ފޭރާމުގެ ހުދުކުލަ ވަރަށް ގަދައޭ. ހުދު ފޭރާމެއްގަ، ހުދުކުލަ ގަދަ ފޭރާމެއްގަ ވަޑައިގެންނެވި. شديد سواد الشعر. އެބޭކަލެއްގެ ބޮލުގެ އިސްތަށީގެ ކަޅުކަން ގަދައޭ. لا يرى عليه أثر السفر. އެބޭކަލެއްގެ މޫނުމަތިން ދަތުރުގެ ވަރުބަލިކަމެއް ނުވަތަ ދަތުރުކޮށްފަ އައި މީހެއްފަދަ ވައްތަރެއް ނުޖަހައޭ. ولا يعرفه منا أحد. އަދި އަހަރުމެންގެ ތެރެއިން އެކަކަށްވެސް އެއީ ކޮން ބޭކަލެއްކަން އެނގިވަޑައި ނުގަންނަވައޭ. އަދި މަދީނާއަކީ ރަށެއް، އެރަށުގެ އަހުލުވެރިން އެއްބަޔަކު އަނެއްބަޔަކަށް އެނގި ތަޢާރަފްވެފަ ވަނީ. އެހެންމަ އެއްގޮތަކީ މި ބޭކަލަކީ ދުރުން ވަޑައިގެންނެވި ބޭކަލެއް. އެ ރަށުގެ މަދީނާގެ ބޭކަލެއް ނޫން، އެހެން ރަށަކުން ވަޑައިގެންނެވި ބޭކަލެއް. އެހެންކަމަށް ވެއްޖެކަމުގަ ވާނަމަ، އޭރު ދަތުރުފަތުރު ކޮށްފަ އަންނަ އިރުގަ، އެފަދަ ހުދު ހެދުމެއްގަ ހިރަފުސް ގަޔަށް ނުބުރާ ހާލުގަ ވުމަކީ މުސްތަޙީލު ކަމެއް. ދަތުރުގެ ވަރުބައްޔެއް، ދަތުރުގެ އެއްވެސް ކަހަލަ އަސަރެއް އެބޭކަލެއްގެ ކިބައިން ފެނިވަޑައި ނުގަންނަވާ ކަމަށް ޢުމަރު ބިން ޚައްޠާބު ރަޟިޔައްލާހު ޢަންހު ވިދާޅުވަނީ. އެއަށްފަހު، حتى جلس إلى النبي صلى الله عليه وسلم، މަޖިލީހަށް ވަޑައިގެން މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ އަރިހުގަ އިށީދެވަޑައިގެންނެވިއޭ. އެއަށްފަހު އެކަލޭގެފާނު، فأسند ركبتيه إلى ركبتيه ووضع كفيه على فخذيه. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ އަރިހުގަ އިށީދެވަޑައިގެން، ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ދެ ކަކޫފުޅާ، އެ ބޭކަލެއްގެ ދެ ކަކޫފުޅާ އެއްވަރުވާ ގޮތަށް ޖެހޭ ގޮތަށް އިށީދެވަޑައިގެންނެވިއޭ. އަދި އެ ބޭކަލެއްގެ ފައިގެ މަސްގަނޑުގަ ދެފައިގެ މަސްގަނޑުގަ އަތްޕުޅު އެޅުއްވިއޭ. އަދި ވަރަށް ރީތިކޮށް ޢިލްމު އުނގެނުމަށްޓަކާ ވަޑައިގެންނެވި. އެއަށްފަހު ވިދާޅުވަނީ، يا محمد، އޭ މުޙައްމަދޭ، أخبرني عن الإسلام، ތިމަން ކަލޭގެފާނަށް އިސްލާމް ކަމަކީ ކޮބައިކަން ކިޔާދެއްވާށޭ، ޚަބަރު ދޭށޭ. ކޮބައިހޭ އިސްލާމް ކަމަކީ؟ ކޮބައިތޯ އިސްލާމް ކަމަކީ؟ އެހެންވީމަ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވަނީ، الإسلام أن تشهد أن لا إله إلا الله وأن محمدا رسول الله. އިސްލާމް ކަމަކީ ތިބާ ﷲ ފިޔަވާ ޙައްޤުވެގެން އަޅުކަމެއް ވެވޭ އެހެން އިލާހަކު ނުވާކަމަށް ހެކިވުމާ، މުޙައްމަދުގެފާނަކީ ﷲގެ އަޅާކަމަށާ ރަސޫލާކަމަށް ހެކިވުމޭ. ޝަހާދަތުގެ ދެ ކަލިމަ، ﷲގެ އެއްކައުވަންތަކަމަށް ހެކިވުން، މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ރިސާލަތަށް އެކަލޭގެފާނަކީ ﷲ ތަޢާލާ ފޮނުއްވި ރަސޫލެއްކަމަށް ހެކިވުމޭ. وتقيم الصلاة، އަދި ކަލޭގެފާނު ނަމާދު ޤާއިމް ކުރުމޭ. وتؤتي الزكاة، އަދި ޒަކާތް ނެރުމޭ. وتصوم رمضان، އަދި ރަމަޟާން މަހު ރޯދަ ހިފުމޭ. އަދި އެއަށްފަހު ޙަދީޘް ކުރައްވަނީ، وتحج البيت إن استطعت إليه سبيلا، ކުޅަދާނަކަން ލިބިގެންވާ ކަމުގަ ވާނަމަ ޙައްޖުވުމޭ. ފަސް ކަމެއް. ޝަހާދަތުގެ ދެ ކަލިމަ އެއީ އެއް ރުކުން، އިސްލާމް ދީނުގެ އެއް ރުކުން. ދެވަނަޔަށް ވިދާޅުވަނީ ނަމާދު ކުރުން، ރޯދަ ހިފުން، ޒަކާތް ދިނުން، ރޯދަ ހިފުން، ޙައްޖުވުން. އިސްލާމް ދީނުގެ ފަސް ރުކުން އެކަލޭގެފާނު އެ ބަޔާންކޮށްދެއްވަނީ. އެހިނދު އެބޭކަލަކު ދެންނެވީ، ޢުމަރުގެފާނު ވިދާޅުވަނީ، قال صدقت، ކަލޭގެފާނު ތިޔަ ވިދާޅުވީ ތެދުފުޅެކޭ. އާދެ، މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ އެންމެ ފުރަތަމަ ސުވާލު ކުރައްވަނީ، އިސްލާމް ކަމަކީ ކޮބައިތޯ؟ އެކަލޭގެފާނު އިސްލާމް ކަމުގެ ރުކުންތައް، ފަސް ރުކުން ބަޔާންކޮށްދެއްވުމުން މި ވިދާޅުވަނީ، ކަލޭގެފާނު ތިޔަ ހެއްދެވީ ތެދުފުޅެކޭ. އެހިނދު ޢުމަރުގެފާނު ވިދާޅުވަނީ، فعجبنا له يسأله ويصدقه، ތިމަންނަމެން ޢަޖައިބުވެއްޖެ. މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ސުވާލު ކުރެއްވުމަށްފަހު، އެއަށްފަހު މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޖަވާބު ދެއްވުމުން އެ ވިދާޅުވީ، ތެދުފުޅެކޭ ތި ހެއްދެވީ. އެއަށްފަހު އެކަލޭގެފާނު ސުވާލު ކުރައްވަނީ އިތުރަށް، قال فأخبرني عن الإيمان، އީމާން ކަމަކީ ކޮބައިކަން ތިމަން ކަލޭގެފާނަށް ކިޔާދެއްވާށޭ، ޚަބަރު ދެއްވާށޭ. އެހިނދު މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އީމާން ކަމުގެ ރުކުންތައް ކިޔާދެއްވަނީ. އެކަލޭގެފާނު ޙަދީޘް ކުރައްވަނީ، أن تؤمن بالله، ތިބާ ﷲ އަށް އީމާންވުމާ، وملائكته، އެކަލާނގެ މަލާއިކަތުންނަށް އީމާންވުމާ، وكتبه، އެކަލާނގެ ފޮތްތަކަށް އީމާންވުމާ، ورسله، އެކަލާނގެ ފޮނުއްވި ރަސޫލުންނަށް އީމާންވުމާ، واليوم الآخر، ތިބާ އާޚިރަތް ދުވަހަށް އީމާންވުމާ، وتؤمن بالقدر خيره وشره، އަދި ހަވަނަ ކަމެއްގެ ގޮތުގަ ޤަޟާ ޤަދަރަށް، ހެޔޮ މިންވަރާ ނުބައި މިންވަރަށް އީމާންވުމޭ. އަދި އީމާންކަމުގެ ހަ ރުކުން މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ބަޔާންކޮށްދެއްވަނީ، ﷲ އަށް އީމާންވުން، މަލާއިކަތުންނަށް އީމާންވުން، ﷲ ބާވާލެއްވި ފޮތްތަކަށް އީމާންވުން، ﷲ ފޮނުއްވި ރަސޫލުންނަށް އީމާންވުން، އާޚިރަތް ދުވަހަށް އީމާންވުން، އަދި ހަވަނަ ކަމެއްގެ ގޮތުގަ ހެޔޮ މިންވަރާ ނުބައި މިންވަރަށް އީމާންވުން މިއޭ. އެހިނދު އެބޭކަލަކު ދެންނަވަނީ، صدقت، ކަލޭގެފާނު ތި ހެއްދެވީ ތެދުފުޅޭ. އެހިނދު ޢުމަރުގެފާނު قال صدقت، قال فأخبرني عن الإحسان، އެއަށްފަހު އެކަލޭގެފާނު އިތުރަށް ސުވާލު ކުރައްވަނީ މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ، އިޙްސާން ކަމަކީ ކޮބައިތޯއޭ؟ އިޙްސާން ކަމަކީ ކޮބައިތޯއޭ؟ އެހިނދު މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވަނީ، أن تعبد الله كأنك تراه فإن لم تكن تراه فإنه يراك. ތިބާ ﷲ އަށް އަޅުކަން ކުރުމޭ، ތިބާޔަށް ﷲ ފެންނަ ފަދައިން. އަޅުކަން ކުރާ ހިނދު ތިބާޔަށް ﷲ ފެންނަ ފަދައިން ތިބާ އަޅުކަން ކުރުމޭ. ތިބާއަށް ﷲ ފެނި ނުފެނުނެއްކަމަކު، ﷲ ތިބާ ދެކެވޮޑިގެންވާކަން ޤަބޫލުކޮށްގެން ހުރެ، އެ ޙާލަތުގަ ނަމާދު ކުރުމޭ ނުވަތަ އަޅުކަން ކުރުމޭ. އާދެ، މި އީމާންކަމުގެ އެންމެ މަތީ ދަރަޖަ. އަޅުކަން ކުރާ ހިނދުގަ ތިބާއަށް ﷲ ފެންނަ ފަދައިން އަޅުކަން ކުރުން. ތިބާއަށް ﷲ ނުފެނުނެއްކަމަކު، ﷲ ތިބާ ބައްލަވާވޮޑިގެންވޭ ހަތް އުޑުމަތިން. އެ ޙާލަތުގަ ހުރެ، އެ އީމާންކަމުގަ ހުރެ، އެއީ އެ އިޙްސާންތެރިކަމަކީ، ނުވަތަ އިޙްސާންތެރިކަމަކީ މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވަނީ. އަދި އެއަށްފަހުގަ ޖިބްރީލުގެފާނު ސުވާލު ކުރައްވަނީ، قال فأخبرني عن الساعة. ތިމަންކަލޭގެފާނަށް ވިދާޅުވެދެއްވާށޭ، ވިދާޅުވެދެއްވާށޭ، ޤިޔާމަތް ވަނީ ކޮންއިރަކުންތޯ؟ ޤިޔާމަތުގެ ތާޅަފިލި ފުމެލެއްވެނީ، ޤިޔާމަތް ދުވަސް އަންނަނީ ކޮންއިރަކުންތޯ؟ އެހިނދު މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވަނީ، "ما المسؤول عنها بأعلم من السائل." ސުވާލު ކުރެވުނު މީހާއަށްވެސް އަދި ސުވާލު ވެވުނު މީހަކަށްވެސް އެނގިގެނެއް ނުވޭ އެކަމުގެ ވަގުތެއް. ޖިބްރީލްގެފާނަށްވެސް އަދި މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަށްވެސް އެކަމުގެ ޚަބަރެއް އެނގިވަޑައި ނުގަންނަވާ ކަމަށް. އެއަށްފަހު ޖިބްރީލްގެފާނު ސުވާލު ކުރައްވަނީ، "قال فأخبرني عن أماراتها." އެ ޤިޔާމަތުގެ ޢަލާމަތްތައް ތިމަންކަލޭފާނަށް ވިދާޅުވެ ދެއްވާށޭ. އެހިނދު މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވަނީ، "أن تلد الأمة ربتها." އެއީ އަޅު އަންހެން މީހާ އޭނަގެ ސާހިބު ކަމަނާ ވިހެއުމޭ. އެއީ އެއް ޢަލާމަތް. އަޅު އަންހެނާ އޭނަގެ ސާހިބު ކަމަނާ ވިހެއުމޭ. މިކަމުގެ ވާހަކަ ފަހުން އަޅުގަނޑު ޛިކުރު ކޮށްލާނަން. އެއަށްފަހު އެކަލޭފާނު ވިދާޅުވަނީ، "وأن ترى الحفاة العراة العالة رعاء الشاء يتطاولون في البنيان." ހުސްފަޔާ އޮރިޔާމުން ތިބޭ ޙާލުގަ ފޭރާމެއް ނުލިބޭ ފަޤީރު މީހުން، ބަކަރި ހުއި ހައްޕާ މީހުން، އެމީހުން އެއްބަޔަކު އަނެއްބަޔަކަށް ގެތައް ބިނާކުރުމުގަ، އުސްކޮށް ގެތައް ބިނާކުރުމުގަ، ޢިމާރާތްތައް ކުރުމުގަ އެމީހުން ވާދަކުރާ ހިނދޭ. އެމީހުން އެއްބަޔަކު އަނެއްބަޔަކަށް ކުރިއަރާދަނީ ގެތައް ބިނާކުރުމުގަ. އެހިނދު އެއަށްފަހު މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ މި ޙަދީޘް ބަސްފުޅު މި ނިމިގެންދަނީ. ޢުމަރުގެފާނު ވިދާޅުވަނީ، "قال ثم انطلق فلبثت مليا." އެއަށްފަހު ދިގު މުއްދަތެއް ވެގެން ދިޔައޭ. ثم قال لي، އެއަށްފަހު މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރެއްވިއޭ، "يا عمر أتدري من السائل؟" ދިގު މުއްދަތަކަށްފަހު އެބޭކަލަކު ވަޑައިގެންނެވި. އެބޭކަލަކު ވަޑައިގެންނެވުމަށްފަހު ގިނަ މުއްދަތެއް ވުމަށްފަހު ޢުމަރުގެފާނާ މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ސުވާލު މިކުރައްވަނީ، އޭ ޢުމަރޭ، އެއީ ކޮން ބޭކަލެއްކަން ކަލޭގެފާނަށް އެނގިވަޑައިގަންނަވާތޯއޭ؟ އެހިނދު ޢުމަރުގެފާނު ވިދާޅުވަނީ، "قلت الله ورسوله أعلم." ތިމަންކަލޭފާނު ދެންނެވީމޭ، ﷲ އާ އެކަލާނގެ ރަސޫލާއޭ މޮޅަށް ދެނެވަޑައިގަންނަވަނީ. އެއަށްފަހު ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރެއްވިއޭ، "فإنه جبريل أتاكم يعلمكم دينكم." "أتاكم يعلمكم دينكم." އެއީ ޖިބްރީލްގެފާނަށް އެކަލޭފާނު ވަޑައިގެންނެވި ތިބާމީހުންގެ ދީން ތިބާމީހުންނަށް އުނގަންނައިދިނުމަށްޓަކައި. ބައްލަވާ، ﷲ ތަޢާލާ ރަސޫލަކު ފޮނުއްވާ ބިންމަތީގަ އެކަލާނގެ ރިސާލަތު ފެތުރުމަށްފަހުގަ ދީނަށް ގޮވާލައްވަމުން ދިޔަ ހިނދުގަ މި ފޮނުއްވަނީ ﷲ ތަޢާލާގެ ޙަޟްރަތުގަ އެންމެ މާތް މަލާއިކަތާ، އިންސާނެއްގެ ސޫރައިގަ ޞަޙާބީންނަށް، މި އުއްމަތުގެ މީސްތަކުންނަށް އެބައިމީހުންގެ ދީން އުނގަންނައިދިނުމަށްޓަކާ، އެ ޞަޙާބީންނަށް ފެންނަ ގޮތަށް މި ފޮނުއްވަނީ އިންސާނެއްގެ ސޫރައިގަ. ﷲ ތަޢާލާ މި އުއްމަތަށް މި ދީން ބަޔާންކޮށްދެއްވީ މިގޮތަށް. ﷲ ތަޢާލާގެ ރަޙްމަތް މި އުއްމަތަށް ފަތުރާދެއްވީ. އިސްލާމް ދީން ބާވާލެއްވުމަކީ ވެސް ﷲ ތަޢާލާ އަޅުގަނޑުމެންނަށް ދެއްވި ރަޙްމަތެއް. އާދެ، މި ޙަދީޘްގަ މިއަންނަނީ އިސްލާމް ކަން އެންމެ ފުރަތަމަ ޝަރަޙަވެގެން، އިސްލާމް ކަމުގެ ރުކުންތައް އެންމެ ފުރަތަމަ ބަޔާންވެގެން. އާދެ، މި ޙަދީޘްގަ މިއަންނަނީ ބޭރުފުށުން އިންސާނާ ކުރާ ޢަމަލުތަކެއް. އެއީ ދުލުން އޭނަ ކިޔާ ބަހެއް، لا إله إلا الله محمد رسول الله. އެއަށްފަހު އޭނަގެ ޢަމަލުން ކުރާ ޢަމަލުތަކެއް، ނަމާދު ކުރުން، އޭނަގެ ހަށިގަނޑުގެ ޢަމަލުތަކުން ކުރާ ކަމެއް، ރޯދަ ހިފުން. ދެން މިއަންނަނީ އޭނަގެ މުދަލުން ހޭދަކުރާ ކަމެއް، ޒަކާތް ދިނުން. ދެން މިއަންނަނީ ޙައްޖުވުން، އެއީ އޭނަގެ މުދަލާ އަދި އޭނަގެ ހަށިގަނޑުން މި ދެކަން އެއްކޮށްގެން އޭނަ ކުރާ ޢަމަލެއް. އެމަ ދުލުން ކިޔާ ބަސްތަކާ، އޭނަގެ ހަށިގަނޑުން ޢަމަލުތަކުން ބޭރުފުށުން ދައްކާ ޢަމަލުތަކާ، ހިތުން ކުރާ، ހިތުގެ އޮންނަ ޢަޤީދާޔާ މި ހުރިހާ ކަމެއް އެއްވެގެން މި އަންނަނީ. އަދި އެއަށްފަހު މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް މި ޙަދީޘްގަ ބަޔާންކޮށްދެއްވާފަވަނީ އީމާންކަމުގެ ރުކުންތައް. އޭގެ ތެރެއިން އެންމެ ފުރަތަމަ ކަމަކީ ﷲ އަށް އީމާންވުން. ﷲ އަށް އީމާން ވެވޭނީ ހަތަރު ކަމަކަށް އިންސާނާ އީމާންވެގެން. އެއީ ﷲ ވޮޑިގެންވާ ކަމަށް އީމާންވެގެން، ﷲ ވުޖޫދުގަ ވާ ކަމަށް އީމާންވެގެން، ޤަބޫލުކޮށްގެން، އެއަށްފަހު ﷲ ތަޢާލާޔަށްކަން އެންމެހާ އަޅުކަންތައްތައް ކުރަން ޖެހޭނީ ﷲ ތަޢާލާޔަށް ކަމަށް އީމާންވެގެން. މިއަށް މި ކިޔަނީ ތައުޙީދުލް އުލޫހިއްޔާއޭ. ތައުޙީދު އަލް އުލޫހިއްޔާ. އެންމެހާ އަޅުކަންތައްތަކެއް ﷲ އަށް ކޮށްގެން، އެންމެހާ އަޅުކަންތައްތަކެއްގަ ﷲ އާ އެހެން އެއްވެސް ފަރާތެއް ބައިވެރި ނުކޮށް، ﷲ އަށް އެ ޚާލިޞް ކޮށްގެން. އާދެ، ތިންވަނަ ކަމަކީ ތައުޙީދުއް ރުބޫބިއްޔާ، ރައްބުވަންތަކަމުގަ ﷲ ތަޢާލާ އެއްކައުވަންތަ ކުރުން، ޚަލްޤު ކުރެއްވުމާ، ރިޒުޤު ދެއްވުމާ، ތަދްބީރު ކުރެއްވުމާ، މިއީ ﷲ އަށް ޚާއްޞަވެގެންވާ ކަންތައްތައް. މިކަންތައްތައް ﷲ ކުރައްވާ ކަމަށް އީމާންވެގެން. އަދި ހަތަރުވަނަ ކަމަކީ ތައުޙީދުލް އަސްމާއި ވައްޞިފާތް. ކީރިތި ޤުރުއާނާ މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ސުންނަތުގަ ﷲ އަށް ނިސްބަތްވެގެންވާ އިސްމުފުޅުތަކާ، ރިވެތި އިސްމުފުޅުތަކާ، މަތިވެރި ސިފަފުޅުތައް އެކަލާނގެއަށް ސާބިތުކޮށްގެން، އަދި އެންމެހާ އުނި ސިފަތަކުން ﷲ ތަޢާލާ ހުސްޠާހިރު ކުރުން. އާދެ، މި ތައުޙީދުގެ ތިން ބައި ﷲ އަށް އީމާންވާ މީހާ އީމާންވާން ޖެހޭ ބައިތަކެކޭ. އާދެ، ލޮބުވެތި އަޚުން، އަޅުގަނޑުމެން ފަހަރެއްގަ ސުވާލެއް އުފެދިދާނެ. ފަހަރެއްގަ އަޅުގަނޑުމެންގެ ތެރެއިން މީހަކަށް މި ކަންތައްތައް، ތައުޙީދުލް އުލޫހިއްޔަ، ރުބޫބިއްޔަ، އަސްމާ ވައްޞިފާތް، މިގޮތަށް ގުނަން ނޭނގިދާނެ. އެހެން ވެއްޖިއްޔާ އޭނަ އެހެރީ ﷲ އަށް އީމާން ވެގެން ތޯއޭ؟ އާދެ، އޭނަ އީމާންވާ މީހާ އަޅުގަނޑުމެންގެ ތެރެއިން، އަޅުގަނޑުމެން ހުރިހާ މީހުން ވެސް ވަކިން މިހެން ގުނަން ނޭނގުނެއްކަމަކު، އެ ޤަބޫލުކުރަން މި ހުރިހާ ކަންތައްތަކަކާ. އެހެމަ އެހެރީ ﷲ އަށް އީމާން ވެގެން. އޭނައަށް އަދި ގުނަން ނުވަތަ މި އެއްޗިތައް ކިޔާދޭން މިގޮތަށް ނޭނގުނެއްކަމަކު، އޭނަ އޭނީ ﷲ އަށް އީމާން ވެގެން. އާދެ، އިސްލާމް ދީނުގެ ދެވަނަ ރުކުނެއްކަމުގަ އައިސްފަވަނީ މަލާއިކަތުންނަށް އީމާންވުން. އާދެ، ހަމައެކީގަ އަޅުގަނޑު ދަންނަވާލާނަން، ޢިލްމުވެރިން އީމާންކަމާ، އިސްލާމްކަމާ، މިކަންތައްތަކުގެ ރުކުންތައް ތަރުތީބު ކުރުމަށް ބޭނުން ކުރައްވާ އަސާސީ ޙަދީޘަކީ މި ޙަދީޘް ބަސްފުޅު. މި ޙަދީޘް ބަސްފުޅުގަ މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އެ ތަރުތީބުން ބަޔާން ކޮށްދެއްވި ގޮތަށް ޢިލްމުވެރިން އީމާންކަމުގެ ރުކުންތައް އަދި އިސްލާމްކަމުގެ ރުކުންތައް ގެންނަވާފަ ވަނީ މި ޙަދީޘްގެ މައްޗަށް ބިނާކޮށްފަ. އާދެ، މަލާއިކަތުންނަށް އީމާންވުމަކީ އެބޭކަލުންނަކީ ވުޖޫދުގަވާ ބައެއްކަމާ، އެބޭކަލުންގެ ތެރެއިން އަޅުގަނޑުމެންނަށް އެބޭކަލެއްގެ ނަންފުޅު އެނގޭ ބޭކަލުންނާ، އަދި އެބޭކަލެއްގެ ޢަމަލުތައް އެނގޭ ބޭފުޅުންނަށް އީމާންވުން، ޖިބްރީލްގެފާނާ، މީކާއީލްގެފާނާ، މާލިކްގެފާނާ، އަދި މިނޫން ވެސް އަޅުގަނޑުމެންނަށް ނަން އެނގިގެންވާ ބޭފުޅުން، އެބޭފުޅުންގެ ނަމުން އެބޭކަލުންނަށް އީމާންވުމަށްފަހުގަ، އެބޭކަލުންގެ ޢަމަލުތައް އަޅުގަނޑުމެންނަށް ކީރިތި ޤުރުއާނާ، މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ސުންނަތުގެ އަލީގަ އެނގޭ ބޭކަލުންނަށް އެ ޢަމަލުފުޅުތަކުން އީމާންވުން. މިސާލަކަށް، ޖިބްރީލްގެފާނަކީ ވަޙީގެ މަލާއިކަތާކަން، އަދި ނަރަކަ ބަލަހައްޓަވާ ބޭކަލަކީ މާލިކްގެފާނު ކަމާ، މިގޮތަށް އިސްރާފީލްގެފާނަކީ ތާޅަފިލި ފިލުމަށްޓަކާ ޙަވާލުވެގެން ހުންނަ މަލާއިކަތާ ކަމާ، މިގޮތަށް އަޅުގަނޑުމެން އީމާންވުން. އަދި އީމާންކަމުގެ ތިންވަނަ ރުކުނަކީ، ﷲ ބާވާލެއްވި ފޮތްތަކަށް އީމާންވުން. އާދެ، ކުރީގެ އުއްމަތްތަކަށް ﷲ ތަޢާލާ ހިދާޔަތު ދެއްކެވުމަށްޓަކާ ފޮތްތައް ބާވާލެއްވި. އޭގެ ތެރެއިން އަޅުގަނޑުމެންނަށް އެނގޭ ފޮތްތަކަކީ ކީރިތި ޤުރުއާން، އެންމެ ފަހުގެ އުއްމަތަށް، މި އުއްމަތަށް ދެއްވުނު ފޮތް، ޒަބޫރު، ދާވޫދުގެފާނަށް ދެއްވުނު ޒަބޫރު، މޫސާގެފާނަށް ދެއްވުނު ތައުރާތު، އަދި ޢީސާގެފާނަށް ދެއްވުނު އިންޖީލް. މި ފޮތްތަކަށް އެ ފޮތްތަކުގެ ނަމުންނާ އީމާންވެގެން، އަދި މިނޫން ވެސް ރަސޫލު ބޭކަލުންނަށް ފޮތްތައް ބާވާލެއްވުނު ކަމަށް އިޖްމާލީކޮށް އީމާންވެގެން، އަދި ކީރިތި ޤުރުއާން ބާވާލެއްވުމާ އެކީގަ އިސްވެދިޔަ ފޮތްތަކުގަވާ އެންމެހާ ކަންތައްތައް މަންސޫޚް ވެގެންވާ ކަމަށް އަޅުގަނޑުމެން އީމާންވެގެން. އާދެ، ހަތަރުވަނަ ރުކުނަކީ، އީމާންކަމުގެ ހަތަރުވަނަ ރުކުނަކީ ރަސޫލުންނަށް އީމާންވުން. އަދި ރަސޫލުންނަށް އީމާންވުމަކީ، ކުރިން ވެސް ދެންނެވި ފަދައިން، ﷲ ތަޢާލާ ކޮންމެ އުއްމަތަކަށް ވެސް ރަސޫލަކު ފޮނުއްވި. ﷲ ވަޙީ ކުރައްވަނީ، "ولقد بعثنا في كل أمة رسولا أن اعبدوا الله واجتنبوا الطاغوت." ތިމަންރަސްކަލާނގެ ކޮންމެ އުއްމަތަކަށް ރަސޫލަކު ފޮނުއްވީމޭ، "أن اعبدوا الله"، ﷲ އެއްކައުވަންތަ ކުރުމަށާ، "واجتنبوا الطاغوت"، ﷲ ފިޔަވާ އަޅުކަން ކުރެވޭ ޠާޣޫތުންނަށް އެއްކިބާވުމަށްޓަކާ، ތިމަންރަސްކަލާނގެ ކޮންމެ އުއްމަތަކަށް ރަސޫލަކު ފޮނުއްވީމޭ. އަދި ކީރިތި ޤުރުއާން އަޅުގަނޑުމެން ކިޔަމުން ދާ ހިނދުގަ އަޅުގަނޑުމެން އަޑު އަހާނަން އެތަކެއް އުއްމަތްތަކެއް ﷲ ތަޢާލާ ވަނީ ހަލާކު ކުރައްވާފަ. އެތަކެއް އުއްމަތްތަކެއް ﷲ ވަޙީ ކުރައްވަނީ، "وما كنا معذبين حتى نبعث رسولا." ތިމަން އިލާހު ރަސޫލަކު ފޮނުއްވާ އިންޒާރު ދެއްވުމަށްފަހުގަ މެނުވީ އެއްވެސް އުއްމަތެއް ހަލާކު ނުކުރައްވަމޭ. މާނައަކީ ކޮންމެ އުއްމަތަކަށް ވެސް ރަސޫލަކު ފޮނުއްވުނޭ. އާދެ، އެންމެ ފުރަތަމަ ފޮނުއްވުނު ރަސޫލަކީ ނޫޙުގެފާނު. ނޫޙުގެފާނު ﷲ ވަޙީ ކުރައްވަނީ، "إنا أوحينا إليك كما أوحينا إلى نوح والنبيين من بعده." ނޫޙުގެފާނާ އެކަލޭގެފާނަށް ފަހުގަ ފޮނުއްވުނު ނަބިއްޔުންނަށް ވަޙީ އިއްވި ފަދައިން ތިމަންރަސްކަލާނގެ ކަލޭގެފާނަށް ވެސް ވަޙީ އިއްވެވީމޭ. މި އާޔަތުން ދޭހަވަނީ ނޫޙުގެފާނަކީ އެންމެ ފުރަތަމަ ފޮނުއްވުނު ރަސޫލު ކަމަށް، އަދި އެންމެ ފަހުގެ ރަސޫލަކީ މުޙައްމަދުގެފާނު ކަމަށް އަޅުގަނޑުމެން އީމާންވުން. އަދި ރަސޫލުންގެ ތެރޭގަ ވެސް މާތް ދަރަޖަތައް ވާކަމާ، އޭގެ ތެރެއިން ވެސް އުލުލް ޢަޒްމޭ ކިޔޭ ރަސޫލުން ތިއްބަވާ ކަމާ، އެއީ އިބްރާހީމްގެފާނާ، ނޫޙުގެފާނާ، މޫސާގެފާނާ، ޢީސާގެފާނާ، އަދި މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް. އަދި މި ރަސޫލުންގެ ތެރެއިން ވެސް ﷲ ދުނިޔެމަތީގަ ސީދާ ބަސް ވަޙީ ކުރައްވި ބޭކަލުން ތިއްބަވާކަން އީމާންވުން. ﷲ ކީރިތި ޤުރުއާނުގަ ވަޙީ ކުރައްވަނީ، "وكلم الله موسى تكليما." ﷲ ތަޢާލާ މޫސާ ޢަލައިހިއްސަލާމަށް ސީދާ ބަސް ވަޙީ ކުރެއްވި. އަދި މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަށް އިސްރާ މިޢުރާޖުގެ ޙާދިސާގަ ސީދާ ބަސް ވަޙީ ކުރައްވާ ނަމާދު ފަރުޟު ކުރެއްވި. އަދި މި ރަސޫލުންނަށް އީމާންވުމަކީ، އަދި އެއަށްފަހު މިއަންނަނީ ޤިޔާމަތް ދުވަހަށް، އާޚިރަތް ދުވަހަށް އީމާންވުން. އާދެ، ޤަބުރުތަކުން މީސްތަކުން ނެރުއްވޭނެ ކަމާ، އެމީހުން ޙިސާބު ބެއްލެވޭނެ ކަމާ، އަދި ހެޔޮކަންތައްތައް ކުޅަ މީހުންނަށް ސުވަރުގެ ދާނެ ކަމާ، އަދި ނުބައިކަންތައްތައް ކޮށް، ﷲ އަށް ޝަރީކު ކުރި މީހުންނަށް ނަރަކަ ދާން ޖެހޭނެ ކަމަށް އީމާންވުން. ޝައިޚުލް އިސްލާމް އިބްނު ތައިމިއްޔާ ރަޙިމަހުﷲ ތަޢާލާ ވިދާޅުވަނީ، "ومن الإيمان باليوم الآخر"، ޤިޔާމަތް ދުވަހަށް އީމާންވުމަކީ، "الإيمان بكل ما أخبر به النبي صلى الله عليه وسلم مما يكون بعد الموت." މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އެކަންކަމާއިގެން ޚަބަރު ދެއްވާފާވާ އެންމެހާ ކަންތައްތަކަށް، މާނައަކީ މަރުވުމަށްފަހުގަ ވާނޭ ކަމަށް މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޚަބަރު ދެއްވާފާވާ އެންމެހާ ކަންތައްތަކަށް އީމާންވުމޭ. "فيجب أن تؤمن بفتنة القبر." އަދި ޤަބުރުގެ ފިތުނައަށް އީމާންވުމޭ. ޤަބުރުގަ މަލާއިކަތުން ވަޑައިގެން އޭނަގެ ރައްބަކީ ކޮބައިކަމާ، އޭނަގެ ދީނަކީ ކޮބައިކަމާ، އޭނަގެ ނަބިއްޔަކީ ކޮބައިކަމާ މިގޮތަށް ސުވާލު ކުރައްވާނެ ކަމާ، އެއަށްފަހު އޭނަގެ ޤަބުރު ވެގެންދާނީ ސުވަރުގޭގެ ބަގީޗާއަކަށް ނުވަތަ ނަރަކައިގަ އަލިފާންގަނޑަކަށް ކަމަށް އެގޮތަށް ޤަބޫލު ކުރުމޭ. އެމަ ޞިރާޠު މަގާ، މީޒާނާ އަދި ޤިޔާމަތްދުވަހުގަ ވާނެ އެންމެހާ ކަންތައްތަކަށް އީމާންވުމޭ އީމާންވުމަކީ. އަދި އެއަށްފަހު މި އަންނަނީ އީމާންކަމުގެ ހަވަނަ ރުކުން، އެއީ ޤަޟާ ޤަދަރަށް އީމާންވުން، ހެޔޮ މިންވަރާ ނުބައި މިންވަރަށް އީމާންވުން. އާދެ، އިމާމު މުސްލިމް އެކަލޭފާނުގެ ޞަޙީޙުގަ މި ޙަދީޘް ގެންނެވި ބޭނުމަކީ، މި ޙަދީޘް ގެންނެވި ބޭނުމަކީ ޤަޟާ ޤަދަރަށް އިންކާރު ކުރާ މީހުންނަށް ރައްދު ދެއްވުމަށްޓަކާ. އާދެ، ޞަޙާބީންގެ ޒަމާނުގަ، ޅަ ޞަޙާބީން، ޒުވާން ޞަޙާބީންގެ ޒަމާނުގަ ޤަޟާ ޤަދަރަށް އިންކާރު ކުރާ މީހުން އުފެދިގެން ދިޔަ. ޤަޟާ ޤަދަރަށް އިންކާރު ކުރާ މީހުން އުފެދިގެން ދިޔަ. އެހިނދު ބައެއް ބޭކަލުން ވަޑައިގެންނެވީ މައްކާޔަށް، ޙައްޖަށް ނުވަތަ ޢުމްރާޔަށް. އެބޭކަލުން ވަޑައިގެންނެވީ މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ޞަޙާބީން ކުރެ ދިރިތިބި ބައެއް ޞަޙާބީންނާ ބައްދަލުކޮށް، މިކަމާމެދު ސުވާލު ކުރުމަށްޓަކާ. އާދެ، އެބޭކަލުންނާ ދިމާވެގެން މައްކާއިން ދިމާވެވަޑައިގަންނަވަނީ ޢަބްދުﷲ ބުނު ޢުމަރު ބުނު ޚައްޠާބު. ޢުމަރުގެފާނުގެ ދަރިކަލުން އިބްނު ޢުމަރޭ މި ކިޔާ ޞަޙާބީއާ ބައްދަލުވެވަޑައިގަންނަވަނީ. އެއަށްފަހު މި ސުވާލު ކުރައްވަނީ މިހެން ޤަދަރަށް އީމާން ނުވާ ބަޔަކު އެބައުޅޭ. ޤަދަރުގެ އެއް މަރުތަބާއަކީ އެންމެހާ ތަކެތި އުފެއްދުމުގެ ކުރިން، ޚަލްޤު ކުރެއްވުމުގެ ކުރިން އަޒަލުގަ ﷲ ތަޢާލާ ދެނެވޮޑިގެންވާކަން، އެކަލާނގެ ޢިލްމުފުޅުގަ ހުރިހާ ކަމެއް ވާނޭހާ ކަމެއް، ވާނޭހާ ގޮތެއް އެކަލާނގެ ޢިލްމުފުޅުގަ ދެނެވޮޑިގެންވާ ކަމަށް އިންކާރު ކުރާ ބައެއް. މިކަމާމެދު ސުވާލު ކުރޭ. އެ ޞަޙާބީ ދަންނަވަނީ، އެބައިމީހުންނަށް ދަންނަވާށޭ. ތިމަންނަ ވަނީ އެމީހުންގެ ކިބައިން ބަރީއަވެގެންނޭ. އަދި އެމީހުން ވެސް ވަނީ ތިމަންނަގެ ކިބައިން ބަރީއަވެގެންނޭ. އެއަށްފަހު ވިދާޅުވަނީ، އެމީހުންގެ ތެރެއިން މީހަކު އުޙުދު ފަރުބަދަހާ ރަން ހޭދަކުރެއްވިއެއްކަމަކު، ﷲ ތަޢާލާ އެބައިމީހުން ކިބައިން އެ ކަމެއް ޤަބޫލެއް ނުކުރައްވާނެ. ތިމަންނަ އަޑުއެއްސެވީމޭ، ތިމަންނަގެ ބައްޕަ ޢުމަރު ބުނު ޚައްޠާބު ރަޟިޔަﷲ ޢަންހު ވިދާޅުވަނިކޮށް، އެކަލޭގެފާނު ވިދާޅުވި، މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރެއްވިއޭ. ދެން އެއަށްފަހު މި ގެންނަވަނީ މި ޙަދީޘް ބަސްފުޅު. އެ އިމާމް މުސްލިމް މި ޙަދީޘް ގެންނަވާފުންގެ ބޭނުމަކީ ވެސް ޤަދަރަށް، ޤަޟާ ޤަދަރަށް އިންކާރު ކުރާ މީހުންނަށް ރައްދު ދިނުމަށްޓަކާ. އަދި ޤަޟާ ޤަދަރުގެ މި ހަތަރު މަރުތަބާއެއް. އެއީ ﷲ ތަޢާލާގެ ޝާމިލް ޢިލްމުފުޅަށް އީމާންވުން. އެންމެހާ ކުދި ބޮޑު ކަންތައްތަކެއްގެ ތަފްޞީލް، އެ ކަންތައްތައް ވުޖޫދު ކުރުމުގެ މާ ކުރިން އަޒަލުގަ ﷲ ތަޢާލާ ދެނެވޮޑިގެންވާ ކަމަށް އީމާންވުން. އެއީ ފުރަތަމަ މަރުތަބާ. ދެވަނަ މަރުތަބާއަކީ، ﷲ ތަޢާލާގެ ޢިލްމުފުޅުގަ އެ ވާ ގޮތަށް ވަނީ ލައުޙުލް މަޙްފޫޡުގަ ލިޔުއްވިގެން، ލައުޙުލް މަޙްފޫޡުގަ ލިޔުއްވިގެން. ﷲ ތަޢާލާ ވަނީ އެ އިލާހުގެ ޢިލްމުފުޅުގަ ވާ ގޮތަށް އެ ލައުޙުލް މަޙްފޫޡުގަ ހުރިހާ ކަމެއް، ކުދި ބޮޑު ކަމެއް، ހުރިހާ ކަމެއްގެ ތަފްޞީލް ލިޔުއްވިގެން. މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ޙަދީޘް ބަސްފުޅުގަ ވާ ގޮތަށް، إن الله كتب مقادير الخلائق قبل أن يخلق السماوات والأرض ب50,000 عام. ﷲ ތަޢާލާ ޚަލްޤުތަކުންގެ ޤަޟާ ޤަދަރު ނިޔާ ހުރިހާ އެއްޗެއް ލިޔުއްވިއޭ، އުޑުތަކާ ބިން ހެއްދެވުމުގެ 50,000 އަހަރު ކުރިން ލިޔުއްވިއޭ. އެ ލިޔުއްވިގެން ވަނީ ލައުޙުލް މަޙްފޫޡުގަ ލިޔުއްވިގެން ވަނީ. އެއަށްފަހު ﷲ ހުރިހާ ކަމެއްވެސް ވަނީ ﷲ ތަޢާލާ އިރާދަ ކުރައްވާ ގޮތަށް، އިރާދައިން ބޭރުވެގެން ނުދޭ އެއްވެސް ކަމެއް. އެއީ ތިންވަނަ މަރުތަބާއަކީ. އަދި ހަތަރުވަނަ މަރުތަބާއަކީ، އެ ކަމެއް ވުމަށް ﷲ ތަޢާލާ އެ ކަމެއް ޚަލްޤު ކުރުމުން އެ ކަމެއް ވެގެންދަނީ، އެ ކަމެއް ވެގެންދަނީ ޚަލްޤު ކުރެއްވުން. ހުރިހާ ކަމެއް ޚަލްޤު ކުރައްވަނީ ﷲ ތަޢާލާ. އަދި އަޅުގަނޑު ކުޑަ މިސާލެއް ޖަހާދޭނަން. މިސާލަކަށް ބަލަމާ، އަޅުގަނޑުގެ އަތް މިގޮތަށް ޙަރަކާތް ކުރުން. މި ޙަރަކާތް ކުރާނެކަން ﷲ ތަޢާލާ އަޒަލުގަ އެ އިލާހުގެ ޢިލްމުފުޅުގަ ދެނެވޮޑިގެންވޭ. އެއަށްފަހު ﷲ ތަޢާލާ އަޅުގަނޑަށް މިގޮތަށް ޙަރަކާތް ކުރެވުމަށް އިރާދަ ކުރެއްވުމުން އެ ޙަރަކާތް ކުރެވިގެން ދަނީ. އެ ޙަރަކާތް ކުރެވެން ދަނީ. އަދި އެކަން ވަނީ ލިޔުއްވާފަ، އެކަން ޚަލްޤު ކުރުމުގެ މާ ކުރިން ޢިލްމުފުޅުގަ ވޭ، އެކަމެއް ވަނީ ލިޔުއްވާފަ، އިރާދަ ކުރުމުން އެކަން ވެގެން ދަނީ، އަދި އެކަމެއް ޚަލްޤު ކުރޭ. މާނައަކީ އެކަމެއް ވުޖޫދަށް ގެންނަވާ، އުފައްދަވާ. އެއީ މި ބުނާ އެއްޗަކީ. ޤަޟާ ޤަދަރުގެ ހަތަރު މަރުތަބާ. މީގެ ތެރެއިން ޤަދަރިއްޔާއިންނޭ މި ބުނާ މީހުން، ޞަޙާބީންގެ ޒަމާނުގަ އުފެދިގެން އައި މީހުން، އެމީހުން އީމާން ނުވަނީ، ﷲ ތަޢާލާގެ ޢިލްމުފުޅުގަ މިކަންތައްތައް އަޒަލުގަ ދެނެވޮޑިގެން ވާ ކަމަށް. މާނައަކީ އެމީހުން ބުނާ ގޮތަކީ، އެމީހަކު ޙަރަކާތް ކުރާނެކަން ﷲ ދެނެވޮޑިގަންނަވަނީ، އެ ޙަރަކާތް ކުރުމަށް ފަހުގެ އެ ކުރުމުންނޭ. އެކަމަށްޓަކާ އެބައިމީހުން ކާފަރުވެގެން ދިޔައީ. ކާފަރުވެގެން ދިޔަ ޞަޙާބީގެ ތެރެއިން ޢަބްދުﷲ ބިން ޢުމަރު، ޢަބްދުﷲ ބިން ޢައްބާސް، އިބްނު ޢައްބާސް މިފަދަ ބޭފުޅުން އެމީހުންނަކީ ކާފަރުން ކަމުގަ ނިންމެވި. އެއީ އީމާންކަމުގެ އެއް ރުކުން ކަމުގަވާ ޤަޟާ ޤަދަރަށް އީމާން ނުވުން. އަދި އެއަށްފަހު މި އަންނަނީ ލޮބުވެތި އަޚުން އެ ސުވާލު ކުރެވެނީ ޤިޔާމަތުގެ ޢަލާމަތްތަކާ ބެހޭ ގޮތުން. ޤިޔާމަތް ވާނެ ދުވަހަކީ ﷲ ތަޢާލާގެ ޢިލްމުފުޅުގަ ފޮރުއްވާފައިވާ ދުވަހެއް. އެއީ ޣައިބުގެ ތެރެއިން ވާ ކަމެއް. ﷲ ތަޢާލާ އެކަމުގެ ސިއްރު އެއްވެސް ޚަލްޤަކަށް ނުދެއްވާ. ދެން އެއަށްފަހު މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ މި ސުވާލު ކުރެއްވެނީ ޤިޔާމަތުގެ ޢަލާމަތްތައް ބަޔާންކޮށްދިނުމަށްޓަކާ. އަދި ޤިޔާމަތުގެ ޢަލާމަތްތައް ބެހިގެންދަނީ ދެ ބަޔަކަށް، ބޮޑެތި ޢަލާމަތްތަކާ ކުދި ޢަލާމަތްތައް. މި ޙަދީޘްގަ މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ މި ބަޔާންކޮށްދެއްވަނީ ޤިޔާމަތުގެ ޢަލާމަތްތަކުގެ ތެރެއިން ކުދި ޢަލާމަތްތަކަށް. ފުރަތަމަ ޢަލާމަތަކީ، أن تلد الأمة ربتها، އަޅު އަންހެނާ އޭނާގެ ސާހިބު ކަމަނާ ވިހެއުމޭ. އަދި ޢިލްމުވެރިން މި ބަސްފުޅުގެ މުރާދު އެކި ގޮތްގޮތަށް ގެންނަވާފައިވޭ. އޭގެ ތެރެއިން އެންމެ މަޝްހޫރު ގޮތަކީ، އެއީ މައިންބަފައިންނަށް ނުކިޔަމަންތެރިވާ ކުދިން، އަންހެން ކުދިން ގިނަވުމޭ. ކުދިން ގިނަވުމޭ. އޭނާގެ މަންމަޔަކީ އޭނަ އަޅެއްފަދައިން ގެންގުޅޭ މީހަކަށްވުމޭ. އޭނަގެ މަންމަ ދަރިފުޅު ދެކެނީ އޭނަ މަންމަޔަކީ އޭނަގެ އަޅެއްފަދަ މީހެއްކަމަށް. އަދި މިނޫން ވެސް ގޮތްގޮތަށް ވޭ. ދެން އެއަށްފަހު މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް މި ޙަދީޘް ކުރައްވަނީ، ފަގީރު އޮރިޔާން ފޭރާމެއް ނުލިބޭ، ފައިވާނަށް ނާރާ ޙާލުގަ ތިބި މީހުން، އެމީހުން އުސް އިމާރާތްތަކަށް އެކަކު އަނެކަކާ ވާދަކުރުން. އާދެ، ޢިލްމުވެރިން ވިދާޅުވަނީ މީގެ މުރާދަކީ އެ ޙާލަތު ބަދަލުވާލެއް އަވަސްވުމޭ. ޙާލަތު ބަދަލުވާލެއް އަވަސްވުން ކަމުގަ ޢިލްމުވެރިން ވިދާޅުވަނީ. އެއަށްފަހު މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް މި ސުވާލު ކުރައްވަނީ މި ޙަދީޘްގަ ޢުމަރުގެފާނަށް، يا عمر أتدري من السائل؟ އޭ ޢުމަރޭ، ކަލޭގެފާނަށް އެނގިވަޑައިގަންނަވާތޯއޭ އެ ސުވާލު ކުރެއްވި މީހަކީ ކޮން ބޭކަލެއްކަން؟ އެއަށްފަހު އެކަލޭގެފާނު ވިދާޅުވަނީ، فإنه جبريل أتاكم يعلمكم دينكم. އެއީ ޖިބްރީލްގެފާނު، އެކަލޭގެފާނު ވަޑައިގެންނެވީ ތިޔަބައިމީހުންނަށް ތިޔަބައިމީހުންގެ ދީން އުނގަންނައިދިނުމަށްޓަކައި. އާދެ، މިއީ މި ޙަދީޘްގެ ކުރު ޝަރަޙައެއް. އުއްމީދަކީ އިންޝާﷲ އަންނަ ހަފްތާގެ ވެސް ހަމަ މި ދުވަހު މި ގަޑީގަ އިތުރު ޙަދީޘެއް ތިޔަބޭފުޅުންނަށް ގެނެސްދެވޭނެ ކަމަށް އުއްމީދު ކުރަން. هذا سبحانك اللهم وبحمدك، أشهد أن لا إله إلا أنت، أستغفرك وأتوب إليك. جزاكم الله خيرا، والسلام عليكم ورحمة الله وبركاته.